الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، وأصلي وأسلم على المصطفى المبعوث رحمة للعالمين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ނިޢުމަތްތަކުގެ ގޮވެތި ސުވަރުގެ ތައްޔާރު ކުރެވުމަށްފަހުގަ، އެ ސުވަރުގެ ވަށާގެ ލެއްވި ކަންތައްތަކަކީ އެއީ އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ މީހުން ނޫނީ އާއްމު ގޮތެއްގަ މީހުން އެކަންކަން ކުރުމަށް އެހާ ރުހޭ ކަންކަމެއް ނޫން. އެކަންކަން ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް ހިތްވަރު ބޭނުންވާ، އެކަންކަން ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް ކެތްތެރިކަން ބޭނުންވާ ކަހަލަ ކަންތައްތައް އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގެ ވަށާގެން ލެއްވެވި. އެހެމަ، ސުވަރުގެ ދިޔުމަށްޓަކާ ކުރާ ޢަމަލުތަކަކީ އެއީ އެކަމުގެ މަތީގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހިތްވަރު ކުރަން ޖެހޭ، އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭ ކަންތައްތައް ކަމަށް ވެފަ އޮންނަ. މިސާލަކަށް ބަލަން އަޅުގަނޑު މި ރޯދަމަހުގަ ނުވަތަ ރޯދަމަހުން ބޭރުގަ ވެސް، މިސާލަކަށް ދަމު ނަމާދު، ރޭ އަޅުކަން. ރޭ އަޅުކަމަކީ އެއީ އެކަން ކުރާ މީހާ ވަރަށް ހިތްވަރުކޮށްގެން ކުރެވޭ ކަމެއް އެއީ. ހިތް އެހާ ބޮޑަކަށް ނޫން އެދޭނެ އެކަން ކުރާކަށް، އެހާ ފަސޭހަ ކަމެއް ނޫން އެއީ. އެ މީހާގެ ކެތްތެރިކަމުގެ މައްޗަށް އެ ކުރުން ބިނާވާނެ. ދަންވަރު ގަޑީގަ ހޭލާގެން، ތަންމަތިން ތެދުވެގެން، ވުޟޫކޮށްގެން ގޮސް ނަމާދު ކުރުން އެއީ އެހާ ފަސޭހަ ކަމެއް ނޫން. ވަރަށް ހިތްވަރުކޮށްގެން އެކަން ކުރެވޭ. ހަމަ އެގޮތަށް އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޛާބުގެ ގޮވެތި ނަރަކަ. ނަރަކަ ވަށާގެން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ ކަންތައްތަކަކީ އެއީ އަޅުގަނޑުމެންގެ ހިތް ނަފްސު އެކަންކަމަށް ވަރަށް ބޮޑަށް އެދޭ ކަންކަން. އެހެމަ އެކަންކަން ނުކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް ހިތްވަރު ބޭނުންވާނެ. ވަރަށް ބޮޑަށް ކެތްތެރިކަން ބޭނުންވާނެ. ނަރަކަޔާ ދިމާއަށް ދާ ކަންތައްތައް ކުރަން ވަރަށް ފަސޭހަވާނެ. ނުކުރަން ވަރަށް ބޮޑަށް ހިތްވަރު ބޭނުންވާނެ. އެހެން މިސާލަކަށް، އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް ތަރާވީޙު ނަމާދުގަ 10 މިނެޓު ވަންދެން ކޮޅަށް ހުރުން ވަރަށް އުނދަގޫ، ހިތްވަރު ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމަކަށް ވާއިރުގަ، ހަމަ އެމީހާޔަށް މިސާލަކަށް މިއުޒިކް ޝޯއެއް ބަލަން ގަޑިއެއްގެ އިރުވެސް ހުރުމަކީ ވަރަށް ފަސޭހަ ކަމަކަށް ވެދާނެ. އެ ކީއްވެ؟ އޭނާގެ ނަފްސު އެކަމަށް ވަރަށް ބޮޑަށް އެދޭ. އެހެން އަޅުގަނޑަށް ފެންނާނެ މީހުން ވަރަށް ޝަކުވާ ގިނަ. ތަރާވީޙް ނަމާދުގަ ތަންކޮޅެއް ގިނައިރު ކޮޅަށް ހުންނަން ޖެހުމާ، މިކަންކަމުގެ ޝަކުވާތައް އަޅުގަނޑު ތެރޭގަ ހަމަ ވަރަށް ގިނައިން ކުރެވޭ. ޖުމްލަ ގޮތެއްގަ ބުނަން މިއުޅޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެން ނަރަކައިން ސަލާމަތްވާން ބޭނުންވާ ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެންގެ އެ ނަރަކަޔާ ދިމާއަށް ގެންދާ ކަންކަމުން ސަލާމަތްވުމަށްޓަކާ ވަރަށް ބޮޑަށް ހިތްވަރު ބޭނުންވާނެ، ވަރަށް ބޮޑަށް ކެތްތެރިކަން ބޭނުންވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށްޓަކާ ހެޔޮ ކަންތައްތަކާ، މިކަން ކުރަންވީ ކަންތައްތަކާ، ނުކުރަންވީ ކަންތައްތަކާ، ދުރުވާންވީ ކަންތައްތަކާ، މި ކަންތައްތައް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެވުމަކީ އެއީ ހަގީގަތުގަ ވަރަށް ބޮޑު ނިޢުމަތެއް. އެއްވެސް ހާލެއްގައި އަޅުގަނޑުމެންނަށް އެކަމަކީ އެއީ ވަރަށް ބޮޑު މި އުނދަގުލެއްގެ ގޮތުގަ ނޫނީ، އަޅުގަނޑުމެން އެކަމަކީ ބޮޑު ނުހުރުއްޕާނެއްގެ ގޮތުގަ ހަދަން ޖެހޭ ކަންކަމެއް ނޫން. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނާ މެދުގަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތްފުޅުގެ މަތިވެރިކަން ހަގީގަތުގަ މިވެނި ކަމެއް ނުކުރޭ، މިވެނި ކަމެއް ކުރޭ، މިވެނި ކަމެއް ކުރިޔަ މިހެން ވާނެ، އެހެން ވާނެ. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މިކަންކަން މިހެން ބަޔާންކޮށްދެއްވާފަ، ބަޔާންކޮށްދެވުމަކީ އެއީ ވަރަށް ބޮޑު ހެވެއް، ވަރަށް ބޮޑު ހެވެއް. އެމަ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުތަކަށް ރައްކާތެރިވެ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފަ ކަންތައްތަކުން ދުރުވެވޭތޯ އެންމެން ވެސް ގަދައަޅާ މަސައްކަތް ކުރަންޖެހޭ. މިއަދުގެ ދަރުސްގަ ބަލާލަން ގަސްތު ކުރެވިފަ ވަނީ ނޫނީ ދަރުސް ދޭން ޖެހިފަ މައުޟޫޢަކީ މީ މީސްތަކުންނަށް ނަރަކާގެ ޢަޛާބު ދެވޭ އެކަމުގެ ސަބަބުން، އެ ޢަމަލުތަކެއް ކުރުމުގެ ސަބަބުން ޢަޛާބު ދެވޭ ދެ ޢަމަލެއްގެ މައްޗަށް. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެވިގެންވާ ޙަދީޘެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، اجتنبوا السبع الموبقات. ތިޔަބައިމީހުން ހަލާކުކޮށްލަނިވި ބޮޑު ހަތް ފާފަޔާ ދުރުވާށި، ރައްކާތެރިވާށި. قيل يا رسول الله وما هن؟ ބުނެވުނޭ، އޭ ﷲ ގެ ރަސޫލާއޭ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، އެއީ ކޮން ކަންތައްތަކެއް ހެއްޔޭ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، قال الشرك بالله. ފުރަތަމަ ކަމަކީ ﷲ އަށް ޝަރީކު ކުރުމެއް. والسحر، ދެވަނަ ކަމަކީ ސިޙުރު ހެދުމެއް. ތިންވަނަ ކަމަކީ، وقتل النفس التي حرم الله إلا بالحق، ޙައްޤަކާ ނުލާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙުރުމަތްތެރި ކުރެއްވި ނަފްސެއް މަރާލުމެއް. ތިންވަނަ ކަމަކީ، وأكل مال اليتيم، އަދި ޔަތީމު މީހާގެ މުދާ ކެއުމެއް. وأكل الربا، އަދި ރިބާ ކެއުމޭ. والتولي يوم الزحف. والتولي يوم الزحف. މިއަދު މައުޟޫގަ އަޅުގަނޑު ވާހަކަ ދައްކާނީ މި ކަމަށް. تولي يوم الزحف އަދި އެއާ ޖެހިގެން މި އަންނަ وقذف المحصنات الغافلات المؤمنات. تولي يوم الزحف. މީ މުސްލިމުންގެ ލަޝްކަރަކާ، ކާފަރުންގެ ލަޝްކަރަކާ ބައްދަލުވާ ވަގުތު މައިދާން ދޫކޮށް ފިލަން ދިޔުން. މީ ނަރަކައިގެ ޢަޛާބު ދެވޭ ކަމެއް. މުސްލިމުންގެ ލަޝްކަރެއް ކާފަރުންގެ ލަޝްކަރާ ބައްދަލުވާ އިރުގަ އެ ބައްދަލުވީމާ، މައިދާން ދޫކޮށް ފުރަގަސްދީ ފިލަން ދިޔުމަކީ އެއީ ނަރަކައިގެ ޢަޛާބު ޙައްޤުވާ ކަމެއް. ﷲ ތަޢާލާ ބަޔާން މި ކުރައްވަނީ، يا أيها الذين آمنوا إذا لقيتم فئة، يا أيها الذين آمنوا إذا لقيتم الذين كفروا زحفا فلا تولوهم الأدبار. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން ހަނގުރާމާގެ މައިދާނުގަ ކާފަރުންގެ ލަޝްކަރާ ކުރިމަތިލާ ބައްދަލުވެއްޖެ ކަމުގަ ވާނަމަ، އެނބުރި ފުރަގަސްދީ ނުދާށޭ. މައިދާން ދޫކޮށް ފުރަގަސްދީ ނުދާށޭ. ومن يولهم يومئذ دبره إلا متحرفا لقتال أو متحيزا إلى فئة فقد باء بغضب من الله ومأواه جهنم وبئس المصير. އެފަދައިން މުސްލިމުންގެ ލަޝްކަރަކާ، ކާފަރުންގެ ލަޝްކަރަކާ ދިމާވެ ބައްދަލުވާ އިރުގަ، އެ މައިދާން ދޫކޮށް ފިލަންދާ ފިލަން ދިޔުމަކީ، ނޫނީ މައިދާން ދޫކޮށް އެނބުރި ދާ ދިޔުމަކީ އެއީ ހަނގުރާމާގެ އުކުޅެއް ނުވަތަ މުއުމިނުންގެ އެހެން ބަޔަކާ ގުޅެން އެހީވުމުގެ ގޮތުން ދާ ދިޔުމެއް ނޫން ދިޔުމެއް ކަމުގަ ވާ ނަމަ، އެމީހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާޔަށް ހުށަހެޅިގަނެއްޖެ. ومأواه جهنم، އަދި އެމީހާގެ އޮންނާނެ ތަނަކީ ނަރަކައެއް. وبئس المصير، އެއީ ނުބައިކަން ބޮޑު ތަނެކޭ ދިޔުމަށްޓަކައި. މި އާޔަތާ މެދުގަ ވާހަކަ ދައްކަމުން ޠަބަރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ ބަޔާން މި ކުރައްވަނީ، މުސްލިމުންގެ ލަޝްކަރަކާ ކާފަރުންގެ ލަޝްކަރަކާ ބައްދަލުވެއްޖެ ކަމުގަ ވާނަމަ، ފިލަން ދިޔުން، މައިދާން ދޫކޮށް ފިލަން ދިޔުން ޙަރާމް ވެގެންވާ ވާހަކައެއް. ނަމަވެސް މިތާގަ ފިލަން ދިޔުން އެއީ ފާފަޔަކަށް ވާއިރުގަ، އެއިން އިސްތިސްނާވާ ޙާލަތެއް ޠަބަރީ ރަޙިމަހުﷲ ބަޔާން ކުރައްވަނީ، އެއީ މުސްލިމުންގެ ލަޝްކަރުގެ އަދަދަށްވުރެ، އަދަދު، ކާފަރުންގެ ލަޝްކަރުގެ އަދަދު މުސްލިމުންގެ ލަޝްކަރަށްވުރެ ދެގުނަ އިތުރުވާ ކަމުގަ ވާނަމަ، އެ ޙާލަތުގަ މުސްލިމުންގެ ލަޝްކަރުން ފިލަން ދިޔުން ހުއްދަވެގެން ވޭ. ނަމަވެސް، ކުރިމަތިލާ ސާބިތުވުން އެއީ ބޮޑަށް އައުލާވެގެންވާ ރަނގަޅު ގޮތަކީ. މިސާލަކަށް، މުސްލިމުންގެ ލަޝްކަރުގަ ހިމެނެނީ 1000 މުޖާހިދުން، ކާފަރުންގެ ލަޝްކަރުގަ ހިމެނެނީ 2000 މީހުން. އެހެންވެއްޖެ އެ ޙާލަތުގަ ފިލަން ގޮއްސި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ވަޢީދުގެ ބަސްފުޅުގެ ތެރޭ، ومأواه جهنم، އޭނަ ވަންނާނެ ތަނަކީ ނަރަކައޭ، އެ ވަޢީދުގެ ބަސްފުޅުގެ ތެރެއަށް ދާނެ. ނަމަވެސް، މުސްލިމުންގެ ލަޝްކަރުގަ ހިމެނެނީ 1000، ކާފަރުންގެ ލަޝްކަރު މިސާލަކަށް ހިމެނެނީ 3000 މީހުންނޭ. މި ޙާލަތުގަ މައްސަލައެއް ނޫނޭ، އެ މީހަކަށް ދެވިދާނޭ ފިލަން. ނަމަވެސް، ބޮޑަށް ރަނގަޅު ގޮތަކީ ކެތްތެރިވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގު ޖިހާދު ކުރުމުގަ ސާބިތުވުމޭ. އޭގެ ދަލީލެއް ކަމުގަ ވިދާޅުވަނީ، الآن خفف الله وعلم أن فيكم ضعفا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ލުއިކުރައްވާފައޭ، އަދި އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވޭ ތިޔަބައިމީހުންގެ ތެރޭގަ ބަލިކަށި ކަމެއް ވާކަމަށް. فإن يكن منكم 100 صابرة يغلبوا 200. ތިޔަބައިމީހުންގެ ތެރެއިން 100 މީހުން، ކެތްތެރި 100 މީހުންނަށް ކާފަރުންގެ 200 މީހުންގެ މައްޗަށް ގަދަވެ ގަނެވޭނެ. وإن يكن منكم 1000 يغلبوا 2000 بإذن الله والله مع الصابرين. އަދި ތިޔަބައިމީހުންގެ އަދަދަކީ 1000 ކަމުގަ ވާނަމަ، ކާފަރުންގެ ލަޝްކަރުގެ އަދަދަށް، ކާފަރުންގެ 2000 މީހުންގެ މައްޗަށް ތިޔަބައިމީހުންނަށް ގަދަވެ ގަނެވޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޛްނަފުޅާ އެކުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވަނީ ކެތްތެރިންނާ އެކުގައި. ކޮންމެއަކަސް، ކާފަރުންގެ ލަޝްކަރު މުސްލިމުންގެ ލަޝްކަރަށްވުރެ ދެގުނަ އިތުރުވެއްޖެ ކަމުގަ ވާނަމަ، ހުއްދަ ނަމަވެސް ބޮޑަށް ރަނގަޅު ގޮތަކީ ކެތްތެރިވެ ސާބިތުވެ ހުރުން. އެގޮތުން މުއުތާ ހަނގުރާމާގަ މުސްލިމުންގެ ލަޝްކަރުގެ އަދަދަކީ 3000، ކާފަރުންގެ ލަޝްކަރުގެ އަދަދަކީ 2 ލައްކަ. ނަމަވެސް، މުސްލިމުންގެ ލަޝްކަރު ކާފަރުންގެ ލަޝްކަރާ ކުރިމަތިލާ ސާބިތުވެ ހަނގުރާމަ ކުރޭ. ހަމަ އެގޮތަށް އަންދަލުސް ފަތަޙަ ކުރެއްވި ދުވަހުގަ މުސްލިމުންގެ ލަޝްކަރުގެ އަދަދަކީ 1700، ކާފަރުންގެ ލަޝްކަރުގެ އަދަދަކީ 70,000. ނަމަވެސް، މުސްލިމުން ކެތްތެރިވެ، ސާބިތުވެ، އެ ލަޝްކަރާ ކުރިމަތިލި ނަތީޖާއެއް ގޮތުން އަންދަލުސް ފަތަޙަވެގެން ދިޔަ. މި އެނގެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުސްލިމުންނަށް ނަޞްރު ދެއްވަނީ، ނުވަތަ މުސްލިމުންނަށް ނަޞްރު ލިބުން ބިނާވެގެން ވަނީ އެއްވެސް ޙާލެއްގަ ލަޝްކަރުގެ ގިނަކަމާ، ހަތިޔާރުގެ ވަރުގަދަކަމާ، މިކަންކަމުގެ މައްޗަށް ނޫންކަން. މުސްލިމުންގެ މި ތާރީޚުގަ، އިސްލާމީ ތާރީޚުގަ ހިނގާދިޔަ ހުރިހާ ހަނގުރާމަތަކަށް ވިސްނާލިޔަސް އަޅުގަނޑުމެންނަށް އެކަން އެނގޭނެ. އަޅުގަނޑުމެންނަށް ނަޞްރު ލިބިފާ ވަނީ އެއްވެސް ޙާލެއްގަ ލަޝްކަރުގެ ގިނަކަމަކުންނެއް ނޫން. ނަމަވެސް، ނަޞްރު ލިބިފާ ވަނީ މުސްލިމުންގެ އީމާންކަމުގެ ވަރުގަދަކަމާ، ސާބިތުކަމުގެ މައްޗަށް އެ ނަޞްރު ލިބުން ބިނާވެގެން ދިޔައީ. އެހެންވެގެން މުސްލިމުންގެ ރަން ޒަމާންތަކުގަ އެބައިމީހުންނަކީ ދުނިޔެ އެބައިމީހުންނާ މެދުގަ ޖެހިލުންވާ ފަދަ ބައެއްކަމުގަ ވެގެން ދިޔައީ. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގައި އެކަން ބަޔާން ކުރަމުން ވަޙީ ކުރައްވަނީ، قال الذين يظنون أنهم ملاقو الله كم من فئة قليلة غلبت فئة كثيرة بإذن الله والله مع الصابرين. އެބައިމީހުންގެ ވެރި އިލާހާ ބައްދަލު ކުރަން ޖެހޭނެކަން ޔަގީން ކުރާ މީހުން އެބައިމީހުން ބުންޏޭ، މަދު އަދަދެއްގެ ކިތައް ބައިގަނޑުގެ މީހުން ހެއްޔޭ، ގިނަ އަދަދެއްގެ މީހުންގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޒްނަފުޅާ އެކުގަ ގަދަވެގެންފާ ވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ކެތްތެރިންނާ އެކުގައި. ހަމަ އެގޮތަށް މި ކުރިން އަޅުގަނޑު ބަޔާން ކުރި އާޔަތުގަ މި މުސްލިމުންގެ ލަޝްކަރަކާ ކާފަރުންގެ ލަޝްކަރެއް ބައްދަލުވާ ހިނދުގަ އެނބުރި ދިޔުން، މައިދާން ދޫކޮށް އެނބުރި ދިޔުން ހުއްދަ ޙާލަތެއް އެ އާޔަތުގެ އެބައާދޭ. އެ ވާހަކަ އެއީ ހަނގުރާމާގެ އުކުޅެއްގެ ގޮތުގަ. މިސާލަކަށް ދެ ލަޝްކަރު ބައްދަލުވި، ބައްދަލުވެގެން އެ މައިދާން ދޫކޮށް ދެވިދާނެ ހަނގުރާމައިން މޮޅުވުމަށްޓަކާ ބޭނުން ކުރެވޭ އުކުޅެއްގެ ގޮތުގަ. ފަހަރެއްގަ އެފަދަ އުކުޅެއް ހަނގުރާމާގެ އަހުލުވެރިން ދެނެގެންފާނެ. އެހެން ވެއްޖެ އެފަދަ ޙާލަތެއްގަ ދިޔުމަކީ މައްސަލައެއް ނޫނޭ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަން ނަހީ ކުރައްވާފަވަނީ ކީއްވެގެންތޯ؟ މީ ހަމަ ބަލާލަން ރަނގަޅު ކަމެއް. ކީއްވެގެންހޭ މުސްލިމުންގެ ލަޝްކަރަކާ ކާފަރުންގެ ލަޝްކަރަކާ ބައްދަލު ވެއްޖެ ކަމުގަ ވާނަމަ، ފިލަން ދިޔުން ނަހީވެގެން ވަނީ؟ މި ދީން، އިސްލާމް ދީން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި މަތިވެރި ދީނަކީ އެއީ ޢިއްޒަތާ ކަރާމާތްތެރިކަމުގެ ދީން. އެއްވެސް ޙާލެއްގަ ކާފަރުންގެ ކުރިމަތީގަ ނިކަމެތިވެ ކުޑަކަކޫ ޖަހަން ޖެހޭ ބައެއް ނޫން މުސްލިމުންނަކީ. އެހެންވީމަ، އެމީހުންގެ ކުރިމަތީގަ އިސްލާމް ދީނުގެ ޢިއްޒަތާ ޤަދަރު އެއީ ހިފަހައްޓަން ޖެހޭ އެއްޗެއް. މުސްލިމުންނަކީ އެބައިމީހުން ކުރާ ހަނގުރާމަތަކުގަ ދެގޮތުން ކުރެ ކޮންމެ ގޮތެއް ވީކަމުގަ ވިޔަސް އެބައިމީހުންނަށް ކާމިޔާބުވާ ބައެއް. އެހެނެއް ނޫން، ކާފަރުންނަކީ ހަމައެކަނި ދުނިޔެއަށްޓަކާ އެމީހުން ހަނގުރާމަވެސް ކުރާ. އެމީހުންގެ ނޯންނާނެ ދުނިޔޭގަ މި އެމީހުންނަށް ލިބެން އޮތް ނަސީބެއް ފިޔަވާ އެހެން އެއްވެސް އެއްޗެއް ނެތް ބައެއް، ޙަޤީރު ނިކަމެތި ބައެއް. އެހެންވީމަ، މުސްލިމުން ކާފަރުންގެ ބަޔަކާ ކުރިމަތިލާއިރު އެއްގޮތަކީ އެމީހުންނަށް ނަޞްރު ލިބުން، އަނެއްގޮތަކީ އެމީހުން ޝަހީދުންގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ގޮސް، ގޮތަކަށް ބެލިކަމުގަ ވިޔަސް މުސްލިމުންނަކީ އިސްލާމް ދީނުގެ އުޞޫލެއް ނޫން، ކާފަރުންގެ ކުރިމަތީގަ ނިކަމެތިވެގެން ހަނގުރާމައެއްގަ ބަޔަކާ ކުރިމަތިލާ ފިލަން ދިޔުމަކީ އެއީ ނިކަމެތިކަމުގެ ސިފައެއް. ކާފަރުންގެ ކުރިމަތީގަ މުސްލިމުން ނިކަމެތިވެ ކުޑަކަކޫ ޖެހުން ޖެހުމަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާނެ ކަމެއް ނޫން. އެފަދަ ގޮތަކަށް ޢަމަލުކޮށްފި ކަމުގަ ވެއްޖެ ކަމުގަ ވާނަމަ، ދެން ވާނެ ގޮތް ބަޔާން ކުރައްވާ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން މި ކުރަނީ، فقد باء بغضب من الله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާޔަށް އެމީހަކު ހުށައެޅިގެން ދާނެ، ومأواه جهنم، އަދި އެމީހަކު ވާނީ ނަރަކާގެ. ދެވަނަ ކަމަކަށް، މި ދަރުސްގަ ބަލާލަން ގަސްތު ކުރެވިފައި ނަރަކާގެ މީސްތަކުންނަށް ޢަޛާބު ދެވޭ ކަންތަކުގެ ތެރެއިން، قذف المحصنات الغافلات المؤمنات. ޤަޛްފު ކުރުން އަޅުގަނޑު ތެރޭގަ އިވޭ ބަހެއް މި. ޤަޛްފު ކުރުމަކީ މީހެއްގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު އެޅުވުން. މީހެއްގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު ނުވަތަ އެ މާނާގަ ބޭނުން ކުރެވޭ ބަހަކުން ތުހުމަތު އެޅުމަކީ ޤަޛްފު ކުރުން. المحصنات، މިތާ މުޙްޞަނާތަކީ އެއީ ޢިއްފަތްތެރި އަންހެނާ. ޣާފިލާތް މާނައަކީ އެއީ ފާފައެއް ކުރުމުގެ، ޒިނޭ ފަދަ ނުބައި ފާޙިޝް ޢަމަލެއް ކުރުމުގެ ފިކުރެއް ވިސްނުމެއް ނެތް އެކަންކަމާ ދުރު އަންހެނާ. ޖުމްލަ މާނައަކީ ޢިއްފަތްތެރި ފާފަ ކުރުމުގެ ވިސްނުމެއް ނެތް އެފަދަ ކަމެއް ނުކުރާ އަންހެނެއްގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު އެޅުވުން. މި ނަރަކާގެ ޢަޛާބަށް މީހާ ހުށަހެޅިގެން ދާނެ ފަދަ ޢަމަލެއް. މި ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، والذين يرمون المحصنات ثم لم يأتوا بأربعة شهداء فاجلدوهم 80 جلدة. މުޙްޞަން އަންހެނާ، ޢިއްފަތްތެރި އަންހެނާ، އެމީހާގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު އަޅުވާފި މީހާ، އެމީހާ ހަތަރު ހެކިން އެކަމަށްޓަކާ ނުގެނާ ނަމަ، އެމީހާގެ ގައިގަ 80 އެތިފަހަރުން ޙައްދު ޖަހާށި. ولا تقبلوا لهم شهادة أبدا. އަދި އެމީހާގެ ކިބައިން ދުވަހަކުވެސް ދެން ހެކި ޤަބޫލު ނުކުރާށި. ހެއްކެއްގެ ގޮތުގަ، ހެކިވެރިއެއްގެ ގޮތުގަ އެމީހާގެ ބަސް ދުވަހަކުވެސް ޤަބޫލު ނުކުރާށޭ. وأولئك هم الفاسقون. އެއީ ފާސިޤުން. އެބައިމީހުންނަކީ ފާސިޤުން. އެއިން އިސްތިސްނާ ވަނީ ކޮންބައެއްކަން ބަޔާން ކުރަން ވަޙީ ކުރައްވަނީ، إلا الذين تابوا من بعد ذلك، އެއަށްފަހުގަ ތައުބާވެ، وأصلحوا، އަދި އެމީހާގެ ޢަމަލުތައް އިޞްލާޙު ކޮށްފި ކަމުގަ ވާނަމަ، فإن الله غفور رحيم، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ފާފަ ފުއްސަވާ ދެއްވާ. ޤަޛްފު ކުރުން. މީ އަޅުގަނޑު ތެރޭގަ ހަމަ ވަރަށް ޢާއްމު ކަމެއް މިހާރު. ސިޔާސީ ހަލަބޮލިކަމުގެ ތެރޭގަ އެމީހަކަށް ހަމަ ކިޔުނުހާ އެއްޗެއް މުޖުތަމަޢުތަކުގަ ކިޔަމުން ދަނީ. ކޮންމެ މީހެއްވެސް އެމީހެއްގެ ފިއަ، އެމީހެއްގެ ޙިޒްބު، އެމީހެއްގެ ޕާޓީ ރުހޭ ގޮތަކަށް ހަމަ ބޭނުންހާ އެއްޗެއް ރުޅިއަންނަ މީހާ ދިމާއަށް ކިޔަމުންދާ ޒަމާނެއް، ޒަމާނަކީ އަޅުގަނޑު ތެރޭ ވަރަށް ޢާއްމު ކަމެއް. ހަމައެކަނި ބަސް ބުނުމުގެ އިތުރަށް ފޮޓޯތަކާ އެއްޗެހި އެޑިޓްކޮށްގެން މީހުން ނުކުރާ ކަންތައްތައް ކުރިކަމުގަ ދައްކާގެން ވަރަށް ގިނަ މި ކަންކަން އަޅުގަނޑު ތެރޭގަ ކުރަމުން އެބަ ދެވޭ. ސޯޝަލް މީޑިއާގަ އުޅޭ މީހުންނަށް އެކަން ފެންނާނެ. އެކަމަސް އިސްލާމް ދީނުގަ މިކަންކަން މީ ވަރަށް ބޮޑަށް ޙަރާމް ކުރައްވާފަވާ ކަމެއް. ފަހަރެއްގަ މިހެން ބުނީމަ ހިތަށް އައިސް އަރާފާނެ ތިމަންނަމެންގެ މިނިވަންކަމާ، ތިމަންނަމެންގެ ގަލަމުގެ މިނިވަންކަމާ، ދުލުގެ މިނިވަންކަމާ، ދެން މިހުރިހާ މިނިވަންކަން ބަނދެ ހަދަނީ ނޫން ހެއްޔޭ؟ ތި ހަމަ ހިތަށް އެރުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުން އަޅުގަނޑު ތެރޭ ހަމަ ކޮންމެ މީހަކީ ވެސް ދުނިޔޭގަ ނޫޅެން އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުވެތިކަމުން ބޭރުގަ ހުޅެ އެއްވެސް މީހަކު. އެ ދުނިޔޭގަ އުޅެން ޖެހޭނެ އަޅުންގެ ގޮތުގަ. ދުނިޔޭގަ ނޫޅެވޭނެ އެއްވެސް މީހަކަށް މީސްތަކުންގެ ތެރޭ މި ޢާއްމުވެގެން މިއުޅޭ މިނިވަނުންގެ ގޮތުގަ. އެމީހަކު ހިތަށް އައި ގޮތަކަށް ކަންކަން ކުރާ މިނިވަނުންގެ ގޮތުގަ ދުނިޔޭގަ އެއްވެސް މީހަކަށް ނުވެ އުޅެވޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުން މީ ހަމަ އަޅުންގެ ގޮތުގަ ދުނިޔޭގަ އުޅެން ޖެހޭނެ. މި މިނިވަންކަމާ މިކަންކަމަކީ ވަކި ޙުދޫދެއްގެ ތެރޭގަ އޮންނަ ކަންކަން. އެމީހަކު ބޭނުންހާ ގޮތެއް ބޭނުންހާ ކަމެއް ކުރުމުގެ މިނިވަންކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަވާ ކަންކަމެއް ނޫން. ކޮންމެއަކަސް މިކަންކަން ޙަރާމް ކުރައްވާފަ ނެގޮތަށް ވަރަށް މުޖުތަމަޢަށްވެސް އޭގެ ލާބަޔާ ފައިދާ ވަރަށް ބޮޑުކަމުގަ ވާތީ. އަދި މިކަންކަމަކީ އޭގެ ސަބަބުން މި ޤަޛްފު ކުރުމުގެ ކަންކަން މީހުންގެ ބޮލުގަ މިފަދަ ޒިންމާ އިލްޒާމްތައް އެޅުމަކީ އޭގެ ސަބަބުން ވަރަށް ބޮޑު ނުރައްކާތަކަށް މުޖުތަމަޢު ހުށަހެޅިގެން ހިނގާދާނެ ކަންކަން. ހަމައެކަނި ބުނާ ބުނުގެ މައްޗަށް އެއްބަޔަކު އަނެއްބަޔަކު ތަޅާފޮޅާ މިކަހަލަ މިކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތައް އޭގެ ސަބަބުން އޭގެ މައްޗަށް ބިނާވެގެން ހިނގާދާނެ ކަންކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙިކުމަތްވަންތަކަމުގެ ސަބަބުން މިކަންކަން ޙަރާމް ކަންކަން ކަމުގަ ލައްވާފަ. ނަމަވެސް އަޅުގަނޑު ތެރޭގަ ހަމަ ކުރިން ވެސް ބުނިހެން ވަރަށް ޢާއްމު ކަމެއް. އެމީހަކަށް ހަމަ ފެނުނު އެއްޗެއް ހަމަ އަވަހަށް ވީހާވެސް އަވަހަށް ފަތުރާލުމުގެ އުސޫލު ގިނަ މީހުންގެ އޮންނަނީ. ﷲ ތަޢާލާ ކީރިތި ޤުރްއާން ވަޙީ ކުރައްވަނީ، إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا لهم عذاب أليم في الدنيا والآخرة والله يعلم وأنتم لا تعلمون. މީސްތަކުންގެ ތެރޭގަ، އީމާންވި މީހުންގެ ތެރޭގަ ފާޙިޝް ބުނުންތަކާ، ބަސްތަކާ، ޢަމަލު ފެތުރިގެން ދިޔުމަށް ލޯބިކުރާ މީހުން ދަންނާށޭ، އެބައި މީހުންނަށް ދުނިޔެ އާޚިރަތުގައިވެސް ވޭންދެނިވި ޢަޛާބު ހުއްޓޭ. އާޔަތުގަ ބަޔާން ކުރަނީ ކޮންކަމެއްގެ ވާހަކަ؟ ފާޙިޝް ޢަމަލުތައް ފެތުރުމަށް ލޯބިކުރާ މީހުންގެ ވާހަކަ. އަދި ފެތުރާ މީހުންގެ ޙާލު ހުންނާނެ ގޮތް ވިސްނާ ތިޔަބޭފުޅުން. މި އާޔަތުގަ ފެތުރުމަށް ފާޙިޝް ބަސްތަކާ ޢަމަލުތައް ފެތުރުމަށް ލޯބިކުރާ މީހުން، އެބައި މީހުންނަށް ދުނިޔެ އާޚިރަތުގައިވެސް ވޭންދެނިވި ޢަޛާބު ހުއްޓޭ. އަދި ފަތުރާ މީހުންގެ ކަންކަން ކިހާ ހިސާބަކަށް ހުންނާނެތޯ ވިސްނާން ޖެހޭ ކަމެއް. لهم عذاب أليم في الدنيا والآخرة والله يعلم وأنتم لا تعلمون. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެން ވަނީ ތިޔަބައި މީހުންނަކަށް ނޭނގެ. އެހެން އާޔަތެއްގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إن الذين يرمون المحصنات الغافلات المؤمنات لعنوا في الدنيا والآخرة. ޢިއްފަތްތެރި މުއުމިނު ފާފަކުރުމުން ދުރުހެލިފައިވާ އަންހެން މީހާގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު އަޅުވާ މީހާއަށް ދުނިޔެ އާޚިރަތުގައިވެސް ލަޢުނަތް ހުއްޓޭ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އެމީހާ ބޭރުވެގެން އެވަނީ. ރަޙްމަތުން ބޭރުވެއްޖެ މީހެއްގެ މަޞީރަކީ އޭނަ ދާނެ ތަނަކީ އެއީ ކޮންތަނެއް؟ އެއީ ނަރަކަ. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން މި ކުރައްވަނީ، لعنوا في الدنيا والآخرة. އެބައިމީހުންނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލަޢުނަތް އެބައިމީހުންނަށް ހުރި މީހުންނޭ. ولهم عذاب عظيم. އެބައިމީހުންނަށް ބޮޑުވެގެންވާ ޢަޛާބު ވާނެ. ބޮޑުވެގެންވާ ޢަޛާބުވާނެ. يَوْمَ تَشْهَدُ عَلَيْهِمْ أَلْسِنَتُهُمْ وَأَيْدِيهِمْ وَأَرْجُلُهُم بِمَا كَانُوا يَعْمَلُونَ. އެއީ އެބައިމީހުންގެ މައްޗަށް އެބައިމީހުންގެ ދުލާ، އެބައިމީހުންގެ އަތާ، އެބައިމީހުންގެ ފައި ހެކިދޭނެ ދުވަހެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ތެރެއިން ހަމަ ކޮންމެ މީހަކުވެސް ގެންދެވޭ، ރުހުނަސް ނުރުހުނަސް، ދާން ބޭނުންވިޔަސް، ދާން ބޭނުން ނުވިޔަސް، ކޮންމެ މީހެއްވެސް މަރުވާނެ. މަރުވުމަށްފަހު ޤަބުރުގެ އެ ދެވެންޖެހޭ ޢަޛާބެއް ދެވުމަށްފަހުގަ ނޫނީ އެ ލިބެންޖެހޭ ނިޢުމަތެއް ލިބުމަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ތެރެއިން ހަމަ ކޮންމެ މީހެއްވެސް ގެނެވޭނެ. ކޮންމެ މީހެއްގެ ކުރިމަތީގަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ތިލަފަތް ބެހެއްޓޭނެ. އެމީހާ ކޮށްފަވާ ހެޔޮ ޢަމަލުތައް އެއްފަރާތަށް، އަނެއްފަރާތަށް އެމީހާގެ ނުބައި ޢަމަލުތައް ލާ ކިރާލެވޭނެ. އަދި އަޅުގަނޑުމެން ދުނިޔޭގަ ކޮށްއުޅުނު ޢަމަލުތަކުގެ ހިސާބު ކިތާބު އަޅުގަނޑުމެން ދޭންޖެހޭނެ، ސުވާލު ކުރޭނެ، އެ ޖަވާބު ދޭންޖެހޭނެ. އަދި އަޅުގަނޑުމެންގެ ދޫ އެ ދުވަހުން ބަންދު ކުރެވޭނެ. ވާހަކަ ދެއްކުމުގެ އަޅުގަނޑު ލިބިފައިވާ މި ބާރު ބަންދު ކުރެވޭނެ. އަދި އަޅުގަނޑުމެންގެ މައްޗަށް އެ ދުވަހުން އަޅުގަނޑުމެންގެ އަތާ ފައި ހަންގަނޑު ހެކިދޭނެ އެ ދުވަހުގަ. އެ ދުވަހަށްޓަކާ ތައްޔާރުވާން އޮތް ތަން އެއީ މި ދުވަހަކީ. މީދު އަޅުގަނޑުމެން ހަމަ ހިތަށް އާހާ ކޮންމެ އެއްޗެއް ފަތުރާލާ، ހަމަ ހިތަށް މީހަކު ބުނާހާ ކޮންމެ ވާހަކައެއް ޤަބޫލުކޮށްލާ އެ ވާހަކަތައް ފަތުރަން އުޅުމަކީ އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް. މާދަމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދާއިރުގަ މީހާ ބަނގުރޫޓުވެގެން ހިނގާދާނެ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަން އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހުގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘެއްގަ، أتدرون من المفلس؟ ތިބޭކަލުންނަށް އެނގިވަޑައިގަންނަވާ ހެއްޔޭ؟ މުފްލިސަކީ ބަނގުރޫޓުވާ މީހަކީ ކާކުކަން؟ المفلس فينا من لا درهم له ولا متاع. ތިމަންގެ ތެރޭގަ އުޅޭ ބަނގުރޫޓުވެފަވާ މީހާއަކީ އެއީ އޭނާގެ ދިރުހަމެއް އަދި އޭނާގެ އެއްވެސް މުދަލެއް ނެތް މީހާއެއް. ޞަޙާބީން ދަންނަވަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إن المفلس من أمتي يأتي يوم القيامة بصلاة وصيام وزكاة. މުފްލިސަކީ ޤިޔާމަތް ދުވަހުގަ ތިމަން ކަލޭގެފާނުގެ މި އުއްމަތުގަ ނަމާދާ، ޒަކާތާ، ރޯދަޔާ މި ބައިވަރު އެއްޗެތަކާއެކުގެން އަންނަ މީހާއޭ. وقد شتم هذا، އޭނަ އޮންނާނެ ކޮންމެސް މީހަކަށް މަލާމާތެއް ކޮށްފައި. وقذف هذا، މިވެނި މީހެއްގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު އަޅުވާފައި. وأكل مال هذا، މިވެނި މީހެއްގެ މުދާ ކާފައި. وسفك دم هذا، މިވެނި މީހެއްގެ ލޭ އޮހޮރުވާލާފައި. وضرب هذا، މިވެނި މީހެއްގެ ގައިގަ ޖަހާފައި. ދެން، فيعطى هذا من حسناته وهذا من حسناته. ދެން އެމީހާ އައީ ޒަކާތާ ރޯދަޔާ ބައިވަރު ހެޔޮކަންތައްތަކެއް އައީ. ނަމަވެސް އެމީހާގެ ހެޔޮކަންތައްތައް މި އެމީހާގެ އަނިޔާ ލިބުނު މީސްމީހުންނަށް ބަހާލެވެން. ބަހާ ހުސްވާނެ އެމީހާގެ ހުރި ހެޔޮކަންތައް. ހުސްވީމަ އެއްކަލަ އަނިޔާ ލިބުނު މީހުންގެ ނުބައި ކަންތައްތައް މިމީހާގެ ބޮލަށް ޖަހާލެވޭނެ. ދެން އެމީހާ ނަރަކަޔަށް އެއްލާލެވޭ. އެހެން އަޅުގަނޑު ދުލާ، އަޅުގަނޑުމެންގެ އަތްފަޔާ، އަޅުގަނޑު ލިޔާ އެއްޗިއްސާ މިކަންކަމަކީ މީ އެއާ މެދުގަ ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަންކަން. ހަމަ ކޮންމެ އެއްޗެއް ހިތަށް އަންނަހާ އެއްޗެއް ބޭރުކޮށްލުމަކީ އެއީ ވަރަށް ބޮޑަށް ނުރައްކާތެރި ކަމެއް. އަދި މީގަ ފާހަގަކޮށްލަން ޖެހޭ ބައެއް ފަހަރު ތެރޭގަ މީހުން، އެކި ކަހަލަ މީހުން އެބަ އުޅޭ. ބައެއް ވަރަށް މި ނިވާކަން ކުޑަ ހެދުން ލާގެން އުޅޭ މީހުން ވެސް އުޅެދާނެ. ނަމަވެސް އޭގެ މާނައެއް ނޫން އެމީހާއަކީ ޒިނޭ ކުރާ މީހަކަށް ވެދާނެ. ނިވާކަން ކުޑަ އެއްޗެއް ލާން ފާފައެއް. ނަމަވެސް އެފަދަ މީހެއްގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު އެޅުމަކީ ވަރަށް، ވަރަށް ނުބައި ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ޞަރީޙަ ޢިބާރާތުން އެފަދަ މީހުންނަށް ނަރަކާގެ ގަދަފަދަ ޢަޛާބު ދެވޭނެކަން އެބަ ބަޔާން ކުރައްވާ. އަޅުގަނޑުމެން ދުލާ އަޅުގަނޑުމެންގެ ގުނަވަންތައް މި ރައްކާތެރި ކުރާން ޖެހޭ ކަންކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށްޓަކާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ ގޮތުގަ އުޅުމަށްޓަކާ، އަދި ނަރަކާގެ ގަދަފަދަ ޢަޛާބުން ސަލާމަތްވުމަށްޓަކާ މަސައްކަތް ކުރަން އޮތް ތަނެއް ކަމުގަ މި ދުނިޔެ ލެއްވި. އެހެން އަޅުގަނޑުމެން ޢަމަލުތައް ހުންނަން ވާނެ އަޅުގަނޑު ކުރިވެސް ފެށުމުގެ ކުރިވެސް ބަޔާން ކުރި ފަދައިން. އަޅުގަނޑުމެން ނުރުހޭ ކަމެއް ކަމުގަ ވިޔަސް، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތާ ގާތްކޮށްދޭ ކަމެއް ކަމުގަ ވަންޏާ ހިތްވަރާއެކު އެކަމެއް ކުރަންވީ. އަދި އަޅުގަނޑުމެން ކިތަންމެ ރުހުނު ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޛާބަށް ހުށަހެޅިދާނެ ފަދަ ކަމެއް ވެއްޖެއްޔާ އެކަމަކާ ދުރުހެލިވުންވީ. ގިނަ ކަންކަމަކީ އަޅުގަނޑުމެން ރުހޭ ގިނަ ކަންކަމަކީ އެއީ އެ އިލާހު ނުރުއްސަވާ ކަންތައްތަކުގަ ވެގެންދާނެ. އެހެން ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ދޫފުޅު މަތިން ﷲ ތަޢާލާ ކީރިތި ޤުރްއާނު ބަޔާން ކުރައްވަނީ، إن النفس لأمارة بالسوء إلا ما رحم ربي. ތިމަން ކަލޭގެފާނުގެ ވެރި ރައްބުގެ ރަޙްމަތް އެ ނަފްސަކަށް ނުވާ ނަފްސެއް ވެއްޖިއްޔާ ނޫން. ތިމަން އިލާހުގެ، ތިމަން ކަލޭގެފާނުގެ ރައްބުގެ ރަޙްމެއް އެ ނަފްސަކަށް ނުވާ ނަފްސެއް މެނުވީ، ގިނަ ނަފްސުތަކަކީ އެއީ ނުބައި ކަންކަމަށް ގޮވާލާ ނަފްސުތަކެއް. އެހެން އަޅުގަނޑުމެންގެ ނަފްސުތައް ގިނައިން އާންމު ގޮތެއްގަ ދަޢުވަތު ދޭނެ ނުބައި ކަންކަމަށް. އެކަންކަން ކޮންޓްރޯލް ކުރަން ޖެހޭނެ އަޅުގަނޑުމެން ކެތްތެރިކަމުގެ ބޭނުންކޮށްގެން. އެމަ، އެފަދަ ގޮތަކަށް އަޅުގަނޑު ދުނިޔޭގެ ޙަޔާތް ވޭތިކުރާ ބައެއް ކަމުގަ ލެއްވުމުގެ ތައުފީޤް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާށި. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.